దగ్గు తగ్గకపోతే ఇలా చేయండి. జలుబుతోనో జ్వరంతోనో దగ్గు వస్తే ఓ వారానికో 10 రోజులకో తగ్గుతుంది. అలా కాకుండా కొన్ని వారాలు నెలల తరబడి ఉంటుంటే అది దీర్ఘకాలిక వ్యాధిగా మారిందని గుర్తించాలి. దాన్ని తగ్గించుకునేందుకు ఎన్ని మందులు వాడినా కొన్ని సందర్భాల్లో ఎలాంటి ఫలితం కనిపించదు. అలాంటప్పుడు B12 పరీక్ష చేయించుకుంటే మేలు అంటున్నారు వైద్య నిపుణులు. ఇది లోపించడం వల్ల దగ్గుతో పాటు చర్మం పాలిపోవడం, డిప్రెషన్, తరచూ తలనొప్పి, కండరాలు పట్టేయడం వంటి లక్షణాలు కూడా కనిపిస్తాయి. కాబట్టి ఈ B12 విటమిన్ లోపించింది అనుకుంటే అది ఎక్కువగా ఉండే చేపలు, చికెన్, గుడ్లు, పాల ఉత్పత్తుల్ని ఆహారంలో భాగంగా తీసుకోవడంతో పాటు సప్లిమెంట్లు వాడితే ఫలితం ఉంటుంది. రాబోయే కొత్త వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.